Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna Prabhuji. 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 Hare Krishna. హరే కృష్ణ. ప్రతి ఒక్కరికి దండవత్ ప్రణాం. ప్రతి ఒక్కరి పాదాలకి నా శిరసాభివందనాలు. ప్రతి ఒక్కరు పెద్ద మనసును ఆశీర్వదిస్తుంది. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈ రోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన డివైన్ గ్రేస్ శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాను పలికిస్తారు, ఎంత మేరాను పలుకుతాను. మీరు అర్పించిన నమస్కారాలు నా గురువు గారి యొక్క పాదాలకు నేను అర్పిస్తున్నాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకై చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. सप्त कांचन गौरांगी राधे वृंदावनेश्वरी विश्वानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नाम्नि नमो आचार्यपादाय निताय कृपदाय गौरकतादामदाय नगरग्रामचारिणे नमः. ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतरिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. कमल प्रामणम. श्रीमद् भागवतम 3వ స్కందం 15వ అధ్యాయం 3వ శ్లోకము. దేవా ఉవాచ తమ ఏతద్విభో వేత్థా సంవిఘ్నాయద్వయం దృశం నాహ్యాత్ప్రాజ్ఞం భగవతః కాలేన స్పృష్టవర్తమనః. Translation. The fortunate demigod said, "Oh great one, just see this darkness which you know very well and which is causing us anxiety. Because the influence of time cannot touch you, there is nothing unmanifest before you." Purport by Srila Prabhupada. Jai Srila Prabhupada. Brahma is addressed herein as Vibhu and as the personality of Godhead. He is the supreme personality of Godhead's incarnation of the mode of passion in the material world. He is non-different in the representative sense from the supreme personality of Godhead, and therefore the influence of time cannot affect him. The influence of time, which manifests as past, present, and future, cannot touch higher personalities like Brahma and other demigods. Sometimes demigods and great sages who have attained such perfection are called Trikalagnya. ఇక్కడ దేవీ దేవతలు బ్రహ్మని వారు విభు అని పిలుస్తున్నారు. విభు అనేది యాక్చువల్ గా భగవంతుణ్ణి మాత్రమే ఆ రకంగా పిలవాలి, కృష్ణుణ్ణి మాత్రమే. మనము అణు, భగవంతుడు విభు. కానీ ఇక్కడ బ్రహ్మగారిని కూడా విభు అని ఎందుకు పిలువబడుతున్నారు అని అంటే, అతను ఇక్కడ ఒక రిప్రజెంటేటివ్. దేవీ దేవతలు డైరెక్ట్ గా భగవంతుణ్ణి వారికి అప్రోచ్ అయ్యేదానికి లేదు. దేవీ దేవతల లాంటి వారే కాదు, అసలు దేవీ దేవతల లాంటి వారికే అప్రోచ్ కాలేనప్పుడు మానవుల సంగతి ఇంకేం చెప్పాలి. మానవులు కూడా ఖచ్చితంగా దేవాది దేవుణ్ణి డైరెక్ట్ గా అప్రోచ్ అవ్వాలంటే అవ్వలేరు, కుదరదు, అసంభవం. దేవీ దేవతలకే కావటం లేదు. అందుకోసమే మీరు చూడండి, దేవీ దేవతలందరూ వారు బ్రహ్మగారితో వచ్చి చెప్తారు, బ్రహ్మగారు భగవంతుడితో. ఇది ఒక హైరార్కీ. ఇది మీరు ఏదైనా ఒక కంపెనీలోని కూడా ఏదైనా ఒక విన్నపము, ఒక అర్జీ పెట్టుకోవాలని అంటే మీరు ఎండీకి లేక సిఇఓకి డైరెక్ట్ గా మీరు చెప్పేదానికి లేదు. మీరు మీ ఇమ్మీడియట్ బాస్ తో చెప్పాలి,
మీ ఇమ్మీడియట్ బాస్ తన బాస్ తో చెప్తారు. ఆ రకంగా ఆ హైరార్కీ అనేది కంపల్సరీ పాటించాలి. సో ఆ రకంగా వారు ఫైనలీ వైస్ ప్రెసిడెంటో సీనియర్ వైస్ ప్రెసిడెంటో ఎవరో ఒకరు మేనేజింగ్ డైరెక్టర్తో చెప్తారు, ఈ రకంగా ఉన్నది పరిస్థితి, మీరు ఏదైనా సహాయపడాలి అని. సో ఒకవేళ మేనేజింగ్ డైరెక్టర్ అనుకుంటే ఎటువంటి పరిస్థితినైనా అతను తారుమారు చేయగలరు. కాకపోతే భౌతిక లోకంలో ఉండే సో కాల్డ్ మేనేజింగ్ డైరెక్టర్స్, సిఇఓలు వారంతా వారి ఉద్దేశం ఒకటే ఉంటుంది, కంపెనీ యొక్క లాభము. అంతేగాని వారు అక్కడ పనిచేసే ఎంప్లాయీస్, ఆ షేర్ హోల్డర్స్ అందరి గురించి ఆలోచించాలంటే కాదు. ఏదో ఒక లక్ష్యం పెట్టుకుంటారు. ఎందుకు? వారు మానవులు, అది కూడా భగవద్జ్ఞానం లేనివారు, విజ్ఞానం గురించి తెలియని వారు. వారికి కేవలం భౌతిక జ్ఞానం ఉన్నది, అది కూడా ఆర్థిక జ్ఞానం ఉన్నది. అంతేగాని వారికి సామాన్య జ్ఞానం, ఆర్థిక జ్ఞానం ఉన్నది, బ్రహ్మ జ్ఞానం లేదు. భగవంతుడు బ్రహ్మ జ్ఞానాన్ని పంచేవారు, సోర్స్ అతను బ్రహ్మ జ్ఞానానికి. కాబట్టి అతను సుహృదం సర్వభూతానాం, ప్రతి ఒక్కరి గురించి ఆలోచిస్తారు. కాబట్టి ప్రతి ఒక్కరికి మంచి చేకూర్చగలరు అతను. ఆ క్షమత కేవలం భగవంతుడిలోనే ఉన్నది. భగవంతుడు తర్వాత ఆ క్షమత ఎవరిలోనైనా ఉన్నది అని అంటే, ఒకటి గురువులో, రెండు భక్తులలో. కాబట్టి ఇక్కడ భగవంతుడి యొక్క రిప్రజెంటేటివ్ గా బ్రహ్మని పెట్టున్నారు. సో ఒక్కొక్క మోడ్ కి, అంటే ఒక్కొక్క గుణానికి ఒక్కొక్కరు అధిపతి, భగవంతుడి యొక్క రిప్రజెంటేటివ్ ఆ గుణంలోని వారు ఉంటారు. సో ఫర్ ఎగ్జాంపుల్, విష్ణు సత్వగుణంలోని దేవాది దేవుడి యొక్క రిప్రజెంటేటివ్. అక్కడ విష్ణువుకి చెప్పినట్లయితే డైరెక్ట్ గా కృష్ణుడితో చెప్పేసినట్లే. సో ఏదైనా సరే కూడా మంచి కార్యము, ధర్మబద్ధ కార్యం ఏదైనా ఉన్నది అని అంటే అది విష్ణువుతో చెప్పుకుంటారు. అదే ఏదైనా తమో గుణానికి సంబంధించింది ఉన్నది అని అంటే ఎక్కడైనా సరే కూడా ఆగ్రహం చెందాలి అంటే, అది లేకపోయిందా అల్లకల్లోలం సృష్టించే లాంటిది ఏదైనా ఉన్నది, ఆ రకంగా ఏదైనా చెయ్యాలి అని అంటే అది తమో గుణం అధిపతి. సో అక్కడ శివుడితోని, రుద్రుల వారితో చెప్తారు. ఎందుకనంటే రుద్రుల వారు తమో గుణంకి అధిపతి. అండ్ అక్కడ తమో గుణంలోని అతనికి ఆధిపత్యం ఉన్నది కాబట్టి అతనికి ఏది చెప్పినా కృష్ణుడికి చెప్పినట్లే అది. అండ్ అట్ ది సేమ్ టైం రజోగుణంలోని ఎక్స్ప్రెషన్ చేయాలి అని అంటే, రజోగుణంలో యొక్క అధిపతి ఎవరు అని అంటే బ్రహ్మగారు. సో రజోగుణాన్ని గురించి ఏదైనా చెప్పాలి అని అంటే అది బ్రహ్మగారితో చెప్పాలి. సో ఆ రకంగా వారు ముగ్గురు కూడా అధిపతులు త్రిగుణాలకి. వారికి చెప్తే దేవాది దేవుడికి చెప్పినట్టే అది. భక్తులు మాత్రం ఆ రకంగా అవసరం లేదు. భక్తులు డైరెక్ట్ గా కృష్ణుడితో మాట్లాడాలి. సో అది ఏ రకంగా పోల్చవచ్చు అని అంటే, ఎంప్లాయీస్. సో ఎంప్లాయీస్ ఎవరైనా సరే కూడా తప్పద హైరార్కీలోనే వెళ్ళాలి. సో ఫ్రంట్ లైన్ లో ఉండే వాళ్ళు నెక్స్ట్ వాళ్ళ సూపర్వైజర్ కి చెప్తారు, సూపర్వైజర్ మేనేజర్ కి, మేనేజర్ ఆ రకంగా ఒక్కొక్క లెవెల్లోని వెళ్తూ ఉంటారు. కానీ అదే ఆ ఎంప్లాయీ ఏదో ఒక కారణవశాత్తు ఆ చైర్మన్ కో లేకపోయిందా సిఇఓకో పరిచయం ఉండేవారు ఉన్నారు, లేకపోయిందా వారి యొక్క పిల్లలే అనుకోండి. సో అలాంటప్పుడు వారు ఈ హైరార్కీలోని చెప్పవచ్చు. బట్ సులభమైన మార్గం ఏంటి అని అంటే వారి ఇంటికి వెళ్ళి డైరెక్ట్ గా చెప్పేయచ్చు. అదే మిత్రుడు అనుకోండి, ఇవాళ కాలంలోని ఎవరైనా కంపెనీ చైర్మన్ అటువంటి వారు కింద స్థాయిలో ఉండే వారికి మిత్రుడైతే ఆ మిత్రత్వము ఇంటి దగ్గర కూడా వారు ఉపయోగించుకోలేరు. మాటల్లోని కూడా వారికి పనికి రాదు ఆ మిత్రత్వం అనేది. ఎందుకు అని అంటే ఇప్పుడు నా స్థాయి వేరే, నీ స్థాయి వేరే అంటారు పైన వాళ్ళు. భగవంతుడు అలా కాదు. ఏది ఏమైనా సరే కూడా భగవంతుడు, మనం ఒకవేళ ఆ రకంగా అనుకున్నా, సుధామ కూడా అదే అనుకున్నాడు. ఒకప్పుడు నా మిత్రుడు
కృష్ణుడు. కానీ ఇప్పుడు నాకు ఆయనకి నక్కకి నాగలోకానికి ఉన్నంత తేడా వచ్చేసింది. నేను ఒక నిర్ధనమైన బ్రాహ్మణుణ్ణి, భిక్షాయాపనం వల్ల నా రోజు గడుస్తుంది, నా పూట గడుస్తుంది, రోజు కూడా కాదు, ప్రతి పూట కోసం నేను మళ్ళీ సపరేట్ గా వెళ్ళి అడుక్కుంటే గానీ నా కడుపు ఆకలి తీరదు. కానీ కృష్ణుడు చూస్తే అక్కడ చక్రవర్తి, అతను ముందు నుంచి కూడా దేవాది దేవుడు అనే విషయం తెలుసు. కానీ అతను చూస్తే చక్రవర్తి. దేవాది దేవుడు ఆల్రెడీ భగవద్గీతలో చెప్పారు, యజ్ఞశిష్టాసనాసంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తేత్వ అగం పాప ఏ పతంతాత్మ కారణాత్. ఆయన ఇదంతా తెలుసుకున్న, బ్రహ్మజ్ఞానం తెలుసుకున్న బ్రాహ్మణుడు. తెలుసు ఆయనకి నైవేద్యం పెట్టాలి అని, తెలియకుండా వారు నైవేద్యం పెట్టలేకపోయారంటే దానివల్ల పాపం పెద్దగా అంటుకోదు. కానీ తెలిసి కూడా నైవేద్యం పెట్టకపోతే అది పాపమే మరి. సో అవజానాంతి కిందకు వస్తుంది అది. సో అతను సుధామ చేసిన పాపం ఏంటి అని అంటే, అవజానాంతి మామూడ మానుషీం తనుమాశ్రిత పరంభావం అజానంతో మమ భూత మహేశ్వరం లాగా అతను తెలిసి కూడా నైవేద్యం పెట్టాలి అని తెలిసి కూడా అతను నైవేద్యం పెట్టకుండా వాళ్ళ గురుపత్ని ఇచ్చిన శనగల్ని అతనే తినేశారు, నైవేద్యం పెట్టలేదు. మరి భగవద్గీతలో చెప్పుంది, భుంజతే తేత్వ అగం పాప ఏ పచంతాత్మ కారణాత్. మరి పాపమే అది అని అన్నారు. సో కృష్ణుడికి ఇవ్వని దాని వల్ల కాదు, శనగలు ఇవ్వకపోయినంత మాత్రాన కృష్ణుడు ఏమీ బాధపడరు. కాకపోతే నైవేద్యం పెట్టకుండా అతను తిన్నారు కాబట్టి అతనికి ఆ పాపం చుట్టుకున్నది. ఆ పాపం కూడా ఎంత పాపము అని అంటే, ఆయన జీవితం అంతా కూడా దరిద్రాన్ని అనుభవించాల్సినంత పాపం. కాకపోతే దితీదేవి లాగానే, దితీదేవి కంటే కూడా ఎక్కువ అతనికి కృష్ణుడి మీద నమ్మకం. దితీదేవి అయినా సరే కూడా కేవలం తన కర్మల మీద మాత్రమే నమ్ముకున్నారు, దేవాది దేవుడి మీద ఆ భారం వేసేలేదు. సో అది కూడా సుధామ చేసిన పాపం చిన్ననాటి బాల్యంలోని చేసిన పాపం అది. కానీ ఆయనకి కృష్ణుడి మీద పరిపూర్ణమైన నమ్మకం ఉన్నది. సో ఆయన కూడా ఇంద్రియాలని నిగ్రహణ చేసుకోలేకపోయారు, ఆకలిని ఆయన నిగ్రహణ చేసుకోలేకపోయారు. పాపం అయినా తెలియని వయసు, చిన్న వయసు. సో తెలిసి తెలియక చేసిన పాపం వల్ల ఆయన జీవితాంతం అనుభవించవలసింది వచ్చింది, చాలా కాలం దాకా. దాని తర్వాత కృష్ణుడు అతనికి తన భక్తి ప్రపత్తులకి మెచ్చుకొని అప్పుడు అతనికి అన్ని కూడా అతనికి కావాల్సినది యోగక్షేమం వహామి అహం అని చెప్పారు. ఏదైతే లేదో అది ఇచ్చారు, ఏదైతే ఉన్నాదో దాన్ని పరిరక్షించారు. కానీ అయినా సరే కూడా ఎంత వచ్చినా లేక ఎంత లేకపోయినా, ఎలాంటి పరిస్థితి ఉన్నా సరే కూడా అతను నిజమైన భక్తుడు. అంటే ఎటువంటి పరిస్థితి ఉన్నా సరే కూడా అతను భక్తిలోని మాత్రం ఒక్కడుగు కూడా వెనక్కి వేయలేదు. దేవాది దేవుడి దగ్గర నుంచి నేను కోరుకోవడం ఏంటి, ఆయనకి తెలియదా నాకేం కావాలో. నాకు ఒకవేళ ఈ పరిస్థితుల్లో ఉంచారు అని అంటే అతనికి తెలుసు నాకేదో మంచి చేకూర్చాలనే ఉద్దేశంతోనే నన్ను ఈ పరిస్థితిలో ఉంచారు. కాబట్టి నేను ఆయన అయితే అడగను, ఆయన నాకు ఏది ఇస్తే అంతే, ఎంత ఇస్తే అంతే. నాకు ఆకలి గడుపుతూ ఉంచమని చెప్పారు అని అంటే నేను ఆకలి గడుపుతూనే ఉంటాను. భగవంతుడికి ఈ రకంగా నేను ఆకలి గడుపుతూ ఉండడం ఇష్టం. ఏదో పెద్ద విపత్తు నుంచి నేను తప్పించుకోవాలని అనేసి ప్రయత్నిస్తున్నట్టున్నారు భగవంతుడు అనేది అతని ఆలోచన. అంత గొప్ప విచారధార పెట్టుకొని ఉంటారు అతను. సో ఈ రకంగా భగవంతుని యొక్క భక్తులు ఏంటి అని అంటే ఎప్పుడు కూడా భగవంతుడి మీదనే ఆశ్రయం పడి ఉంటారు. సో ఇక్కడ ఏంటి అని అంటే అంత దీంట్లోని ఇప్పుడు బ్రహ్మగారికి ఎందుకు చెప్తున్నారు అని అంటే, ఇది బ్రహ్మగారిని ఎందుకు వారు విభు అని అంటున్నారు అని అంటే, బ్రహ్మగారు అక్కడ రిప్రజెంటేటివ్. అతను దేవాది దేవుడికి అతను ప్రార్థన చేసుకోవాలి. అతను ప్రార్థన చేస్తే అప్పుడు దేవాది దేవుడు సొల్యూషన్ ఇస్తారు. సో he is addressed as the sustainer of the universe. He is the head of all the demigods and therefore he is addressed here as the head jewel of the demigods. So it is not difficult for him to understand everything which has happened. Okay, sorry. So Brahma addressed here as Vibhu, as personality of Godhead. He is the supreme personality of Godhead's incarnation of the mode of passion in the material world.
he is non-different in the representative sense from the Supreme Personality of Godhead, and therefore the influence of time cannot affect him. So సమయం అతని మీద ప్రభావం చూపించదు అని అంటే అది పూర్తిగా అస్సలు ప్రభావం చూపించదు అని కాదు. కాకపోతే మనం ఆల్రెడీ భగవద్గీత 4వ అధ్యాయంలోని జ్ఞాన యోగంలో మనం చూసాము సమయం అనేది ఒక్కొక్కరికి ఎలాగ ప్రభావం చూపిస్తుంది అని. సో ఈ మర్త్యలోకంలోని మనకి సమయం అనేది చాలా స్పీడ్గా వెళ్తుంది. ఇక్కడ కూడా 100 ఏళ్ళే, అక్కడ కూడా 100 ఏళ్ళే. కాకపోతే ఇక్కడ మనకేంటి అని అంటే ఒక్కొక్క యుగం మారుతున్న కొద్దీ అవధి కూడా తగ్గిపోతూ ఉంటుంది, జీవిత అవధి, అండ్ స్పీడ్గా అయిపోతుంది అనమాట. ఫర్ ఎగ్జాంపుల్ దాన్ని మన లాంగ్వేజ్లో అర్థం చేసుకోవాలి అని అంటే సంవత్సరం, భూమికి ఒక సంవత్సరం అని అంటే ఒక సూర్యుని చుట్టూరా ఒక ప్రదక్షిణ చేసిన దానికి అది ఒక సంవత్సరం అవుతుంది. 365 రోజులు 6 గంటలు పడుతుంది భూమికి ఒక సూర్యుడి చుట్టూరా ప్రదక్షిణం చేయడానికి. అదే మీరు ఏ బుధ గ్రహమో లేకపోతే శని గ్రహం మీరు తీసుకున్నారు అని అంటే అవి ఇంకా దూరంగా ఉంటాయి. కాబట్టి సూర్య భగవానుడి చుట్టూరా వారి ప్రదక్షిణ చేయడానికి ఖచ్చితంగా 365 రోజులు అయితే పట్టదు, దానికంటే ఎక్కువ పడుతుంది. సో ఈ రకంగా ఒక్కొక్క గ్రహానికి తన అవధి అనేది తీసుకుంటుంది. ఆ రకంగా ఒక్కొక్క లోకము పైకెళ్తున్న కొద్దీ వారి యొక్క జీవిత అవధి వారిది వేరే ఉంటుంది. అంటే వారి యొక్క ఒక రోజు మన ఒక రోజుతో సమానం కాదు. సో ఈ రకంగా కొన్ని thousands of years of humans taken together constitute one day of Brahma. సో ఈ రకంగా ఉంటుంది భగవంతుని అంటే బ్రహ్మగారి యొక్క ఒక రోజు. కాబట్టి టైం అనేది బ్రహ్మగారిని టచ్ చేయలేదు అని అంటే దేవీ దేవతలకి లేక మానవులకి ఏ రకంగా అయితే టచ్ చేస్తుందో ఆ రకంగా టచ్ చేయలేదు. వారికి టైం ఎఫెక్ట్ అనేది చాలా స్లో ఉంటుంది. కానీ భగవంతుడి దగ్గర ఆ రకంగా ఉండదు. భగవంతుడు సమయానికి అతీతుడు. సమయం అనేది భగవంతుడికి కానీ లేక భగవంతుని లోకంలో కానీ సమయం అనేది అసలు ప్రభావం చూపించదు. అందుకోసమే మీరు కృష్ణుడిని చూడండి, కృష్ణుడికి ఎప్పుడైతే మహాభారత యుద్ధం జరిగిందో అతని ఆ ద్వాపర యుగం దీని ప్రకారంగా 100 ఏళ్ల పైన అయిపోయింది. కానీ కృష్ణుడు మీరు ఎక్కడ ఫోటోలు చూసినా ఎక్కడ పెయింటింగ్లు చూసినా సరే, అంటే పెయింటింగ్లు ఎక్కడ చూసినా సరే కూడా 16 ఏళ్ల బాలకుడిలాగా కనిపిస్తారు, చిర యవ్వనుడు. ఈవెన్ బ్రహ్మ సంహితలో కూడా చెప్పున్నారు భగవంతుడు చిర యవ్వనుడు, ఎప్పటికీ కూడా వయసు అనేది పెరగదు. సో ఈ రకంగా భగవంతుడికి ఎప్పుడు 16 ఏళ్ల వయసే. మన భక్తులు కూడా మీరు చూడండి, భగవంతుని యొక్క భక్తులు తన లోకంలోని ఎవరైతే ఉంటారో వారందరికీ కూడా భగవంతుని వలె రూపం ఉంటుంది, అండ్ వారందరూ కూడా చిర యవ్వనులే. అండ్ అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ ఈ మర్త్య లోకానికి కానీ ఇంకే లోకానికి కానీ రావాల్సిన అవసరం లేదు. యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. The influence of time which manifests at past, present and future cannot touch higher personalities like Brahma and other demigods. So సమయము అనేది టచ్ కానప్పుడు వారికి భూత భవిష్యత్తు వర్తమానం అనేది ఎవరికైతే సమయం అనేది టచ్ కాదో వారికి భూతము లేదు, భవిష్యత్తు లేదు, వర్తమానం లేదు, అంతా కూడా అబ్సల్యూట్ ప్లాట్ఫామ్ లో ఉంటుంది. 4వ శ్లోకం. దేవదేవ జగద్ధాత లోకనాథ శిఖామణే పరేషాం త్వం భూతానామసి భావవిత. O God of the demigods, sustainer of the universe, head jewel of all the demigods in other planets, you know the intentions of all living entities in both the spiritual and material worlds. Purport by Srila Prabhupada, Jai Srila Prabhupada. Because Brahma is almost on an equal footing with the personality of Godhead, he is addressed here as the God of the demigods, and because he is secondary creator of the universe, he is addressed as the sustainer of the universe. సో బ్రహ్మ సృష్టికర్త, కానీ
బ్రహ్మని ఇక్కడ పాలనకర్త అని కూడా చెప్తున్నారు. ఎందుకు అని అంటే అక్కడ అతను రిప్రజెంటేషన్ చేస్తున్నారు దేవాది దేవుడికి. సో ఈవెన్ మనం తెలుగులో అందరు మనకి పేరెంట్స్ కూడా, తెలుగు అని కాదు, మన పేరెంట్స్ అందరూ కూడా చెప్పేది, సో సర్వదేవ నమస్కృత్య కేశవం ప్రతి గచ్చతి, ఆకాశం పతితం తోయం యవమే గచ్చతి సాగర, సర్వదేవ నమస్కృత్య కేశవం ప్రతి గచ్చతి అనేసని మన ఇంట్లోని పెద్దలందరూ కూడా అదే చెప్తూ ఉంటారు. మామూలుగా ఏ దేవతకి నమస్కారం పెట్టుకున్నా సరే కూడా అది దేవాది దేవుడైన కృష్ణుడికే చెందుతుందని. ఎందుకు సర్వదేవ నమస్కృత్య కేశవం ప్రతి గచ్చతి అని ఎందుకు చెప్పాలి? రుద్రం ప్రతి గచ్చతి అని ఎందుకు చెప్పకూడదు? లేక ఇంకేదో వినాయక ప్రతి గచ్చతి అని ఎందుకు చెప్పకూడదు? ఎందుకు కేశవం ప్రతి గచ్చతి అని అంటున్నారంటే వారికి సబ్ కాన్షియస్ గా వారికి నేర్పించబడ్డాది కృష్ణుడే దేవాది దేవుడు. సో కానీ చాలా మంది ఇది నమ్మరు. సో దేవాది దేవుడు కృష్ణుడు అని మాత్రం నమ్మరు, కానీ ఇది మాత్రం నమ్ముతారు, కేశవం ప్రతి గచ్చతి అని. సో ఏ దేవీ దేవతకి నమస్కారం పెట్టినా సరే కూడా అది కృష్ణుడికే చెందుతుంది. సో ఈ రకంగా వారి యొక్క హెడ్ ఎవరున్నారో బ్రహ్మ గారికి యాక్చువల్గా ఇవన్నీ కూడా ప్రార్థనలు దేవాది దేవుడికి చేస్తున్నారు. సో అర్జీ రాస్తున్నారు. ఆ అర్జీని యాజ్ ఇట్ ఈస్ గా ఫార్వర్డ్ చేయమని చెప్పడం. ఇప్పుడు మీరందరూ నాకు దండవత్ ప్రణామాలు చెప్తున్నారంటే నాకు నిజంగా నాకు దండవత్ చేయాలి అని కాదు. యాక్చువల్గా మీరు నా ద్వారా నా గురువుకి ఈ నమస్కారాలు, ఈ దండవత్ ప్రణామాలు చేస్తున్నారు. ఏ రోజైతే నేను అనుకుంటానో ఎస్ వీరు నాకే చేస్తున్నారు అంటే ఎస్ ఎస్ గుడ్, వెరీ గుడ్, హరే కృష్ణ, చాలా ఆనందంగా ఉంది, అలా ఏమవుతుంది, అధోగతికి పాలైపోతాం. కానీ మీరు కూడా అర్పిస్తున్న నమస్కారాలు ఎవరికి అని అంటే ఈ శ్రీమద్ భాగవతం నా నోటి నుంచి పలికిచ్చే నా గురువుకి పెడుతున్నారు. కాబట్టి ధర్మం ఏంటి అని అంటే మీరు అర్పించే నమస్కారాలన్నింటినీ నా గురువు గారి యొక్క పాదాల దగ్గర నేను అర్పించడం. నా గురువు గారు కూడా ఏం చేస్తారని అంటే ఆ నమస్కారాలను అతను స్వీకరిస్తారు, అతను తన గురువుకి అర్పిస్తారు. ఈ రకంగా అది గురు శిష్య పరంపరలోని వెళ్తూ వెళ్తూ అది కృష్ణుడి పాదాల దగ్గరికి చేరుకుంటుంది మీ అర్జీ. మీరు ఏదైతే దండవత్ ప్రణామాలు పెడుతున్నారో, ఏదైతే నమస్కారాలు పెడుతున్నారో ఇవంతా కూడా అర్జీ రూపంలోనే భగవంతుడికి చేరుకుంటుంది. ఇప్పుడు అది అర్థం చేసుకోవాలని అంటే వెరీ సింపుల్ ఎగ్జాంపుల్ ఏంటి అని అంటే సౌండ్ అనేది ఎయిర్లో కంటే కూడా మీడియంలోని చాలా ఫాస్ట్గా వెళ్తుంది. అదే మీరు వాక్యూమ్ నుంచి పంపించాలనుకుంటే సౌండ్ వేవ్స్ ప్రాపగేట్ అవ్వవు. ఇదంతా మనం ఫిజిక్స్ లో చదివాము. సో కాబట్టి ఈ గురు శిష్య పరంపర అనేది ఒక మీడియం, ఇది ఒక టెలిఫోన్ లైన్ లాంటిది. మీరు ఇక్కడి నుంచి ఒక ఊరు నుంచి ఇంకో ఊరికి గట్టిగా అరిచి మీరు చెప్పాలనుకున్నారంటే మీ మాటలు అక్కడ దాకా చేరవు. మీరు అదే ఫోన్ చేశారు అని అంటే మీ ఫోన్ నుంచి, మీ సెల్ ఫోన్ నుంచి నియరెస్ట్ టవర్ దాకా, ఆ టవర్ నుంచి వేరే టవర్ దాకా, ఆ రకంగా మీరు మాట్లాడిన మాటలన్నీ కూడా ఎలక్ట్రోమాగ్నెటిక్ రేడియేషన్స్ లాగా కన్వర్ట్ అయ్యి ఒక టవర్ నుంచి ఇంకో టవర్, ఆ రకంగా ఫైనల్ గా మీరు ఎవరికైతే చేయాలనుకున్నారో కాల్ ఆ గమ్య స్థానానికి చేరుతుంది. సో ఆ రకంగా ఈ టవర్ టు టవర్ ట్రాన్స్మిషన్ అనేది ఏంటి అని అంటే ఒక్కొక్క టవర్ అంటే గురువులు, ఒక్కొక్క గురువు నుంచి ఇంకొక గురువు, వాళ్ళ పరమ గురువు ఆ రకంగా దాకా చేరుకొని అది ఫైనల్ గా కృష్ణుడికి అందజేస్తుంది. సో ఈ రకంగా అండ్ టెలిఫోన్ అనేది ఎంత ఫాస్ట్ గా కనెక్ట్ అవుతుందో దానికంటే కూడా చాలా ఫాస్ట్ గా కనెక్ట్ అయిపోతుంది ఈ గురు శిష్య పరంపర అనేది. కాబట్టి ఇక్కడ దేవీ దేవతలందరూ కూడా ఇతనికి బ్రహ్మ గారికి అర్జీలు రాస్తున్నారు. సో దట్ ఆ రిక్వెస్ట్ దేవాది దేవుడైన కృష్ణుడు పాదాల దగ్గరికి చేరుకుంటుంది అని. అండ్ దేర్ఫోర్ హీ ఈస్ అడ్రస్డ్ హియర్ యాజ్ ఎ హెడ్ జ్యువెల్ ఆఫ్ ది డెమిగాడ్స్. సో అతను ఇక్కడ దేవీ దేవతలకు అందరికీ హెడ్ అన్నట్టుగా చెప్పారు. ఎందుకు అని అంటే అతను ఆ రెస్పాన్సిబిలిటీ అతనికి ఇవ్వబడ్డాది. ఎవరికి పడితే వారికి అంతా కూడా దేవాది దేవుడు ఆ రెస్పాన్సిబిలిటీని ఇవ్వలేదు, బ్రహ్మ గారికి మాత్రమే ఇచ్చారు. ఇదిగో ఏదొచ్చినా సరే కూడా నా కోసమని ఇన్ఫర్మేషన్ నువ్వే తీసుకురావాలి అని. కాబట్టి బ్రహ్మ గారిని ఇక్కడ ఇప్పుడు కొన్నిసార్లు చూడండి, మీరు
ఒకవేళ ప్రధానమంత్రి కానీ అటువంటి వారిని కాంటాక్ట్ కావాలి అని అంటే ముందు తన పిఏతోని సెక్రటరీతోని మీరు కాంటాక్ట్ కావాలి. ఆ సెక్రటరీ అన్నవారు కూడా ఏదో ఊరికనే మామూలుగా ఏదో చదువుకున్నారు, ఇంటర్వ్యూలో సెలెక్ట్ అయిపోయారని కాదు. వారు కూడా చాలా హై ఎడ్యుకేషన్, హైలీ క్వాలిఫైడ్ అయి ఉండాలి. దానికోసం సపరేట్గా ఎగ్జామ్ ఉంటుంది. సో ఆ రకంగా వారితో మాట్లాడారు అని అంటే, సెక్రటరీ ఒకళ్ళు ఒప్పుకున్నారు అని అంటే ఇంచుమించు భగవంతుడు ఒప్పుకున్న, ఇది ప్రైమ్ మినిస్టర్ ఒప్పుకున్నట్టే. సెక్రటరీ ఇవ్వాలి టైము. కానీ అదే సెక్రటరీ ఒకవేళ కాదు అని అన్నారు అని అంటే ప్రైమ్ మినిస్టర్ని కలిసేదానికి లేదు. అదే రకంగా ఇక్కడ భగవంతుడిని కలవాలి అని అంటే తన ఆథరైజ్డ్ రిప్రజెంటేటివ్ బ్రహ్మగారితో చెప్పుకోవాలి. బ్రహ్మగారు దాన్ని ఫార్వర్డ్ చేస్తారు. It is not difficult for him to understand everything which is happening in both the spiritual and material worlds. He knows everything, everyone's heart and everyone's intentions. Therefore, he was requested to explain this incident. Why was the pregnancy of Diti causing such anxieties all over the universe? So, ikkada త్రికాలజ్ఞ అని అన్నారు ఇంతకు ముందు శ్లోకంలోని. సో 3 కాలాలు, భూత భవిష్యత్తు వర్తమాన కాలాల్లోని ఏం జరుగుతోంది, ఏం జరిగింది, ఏం జరగబోతుంది అనేది వారికి కూడా తెలుసుంటుంది. అండ్ భగవంతుడికి అయితే సర్వము తెలుసు. ఆయనకి అందరు హృదయంలోనే అతను ఉంటారు. సర్వశిచాహం హృదయ సన్నివిష్టం, అందరు హృదయంలోనే ఉంటారు. కాబట్టి ఏం జరుగుతోంది, ఏం జరగదు అనేది తెలియకుండా ఉండదు. కానీ ఇక్కడికి తన రిప్రజెంటేటివ్ కాబట్టి ఇతని ద్వారా అది చెప్పబడాలి భగవంతుడికి. కాబట్టి అక్కడ దేవీ దేవతలు వచ్చి అర్జీ పెట్టుకుంటున్నారు, మీరు దేవాది దేవుడికి ఇది చెప్పవలసిందే, మీరు దయచేసి ఇది మీరు దేవాది దేవుడికి చెప్పండి ఇక్కడ ఏం జరుగుతోందని. దితీదేవి యొక్క గర్భంలోని జననం తీసుకోబోయే 2 రాక్షసులు వారు గర్భంలో ఉంటుండగానే ఇంత అంధకారాన్ని వ్యాపింపజేస్తున్నారు అని అంటే వారు ధరిత్రి మీదకి వచ్చిన తర్వాత వారు ఏం చేస్తారు అనేది తలచుకుంటూ దేవీ దేవతలందరూ కూడా భయాందోళనకి గురవుతున్నారు. 5వ శ్లోకం. నమో విజ్ఞాన వీర్యాయ మాయయేదాముపేష్యేషు యుషే గృహీత గుణభేదాయ నమస్తే వ్యక్తయోనయే. Translation. O original source of strength and scientific knowledge, all obeisances unto you. You have accepted the differentiated mode of passion from the Supreme Personality of Godhead. With the help of external energy, you are born of the unmanifested source. All obeisances unto you. ఇక్కడ ఇది మనం కూడా నేర్చుకోవాల్సింది. ఎంత అద్భుతంగా దేవాది దేవుడికి వారు ప్రణామాలు చేసి దేవాది దేవుడి గురించి చెప్పారు. నెక్స్ట్ ఇక్కడ బ్రహ్మగారి గురించి కూడా చెప్తున్నారు. సో ఇది యాక్చువల్గా ఇదే పద్ధతి పాటించుకుంటూ వచ్చారు. ఈవెన్ రాజులు వారి గురించి కూడా పాతకాలంలోని మనం వినినట్లయితే ముందు వారికి ఏదైనా ఒక ఇంటిమేషన్ ఇవ్వాలి అని అంటే డైరెక్ట్ గా వచ్చేసి రాజా ఒక్క నిమిషం మీకు విషయం చెప్పాలి, ఫలానా రాజు యుద్ధం కోసం వచ్చాడు, లేకపోయిందా నాకు ఇబ్బంది అవుతోంది అని డైరెక్ట్ గా చెప్పేదానికంటే కూడా మనకి భగవద్గీతలోని అద్భుతంగా ప్రతిదాని గురించి ఇచ్చేశారు. లౌకికం అనే దాని గురించి కూడా చెప్పేశారు ఎలా ఉండాలని, మాటలు ఎలా ఉండాలి అని అంటే అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చేయత్. సో ఈ రకంగా మనం మాట్లాడాలి. దాన్ని వాన్మయం తప ఉచ్యతే అని అంటారు. సో సత్యాన్ని మనం చెప్పాలి, కానీ ఎలా చెప్పాలి? సత్యం ప్రియహితం చేయత్, ప్రియంగా చెప్పాలి, మరియు హితం అందరి హితం కోరుకునేలాగా ఉండాలి. కాబట్టి ముందు వారి గురించి ఉపమానం చెప్పి మీరు ఇంత గొప్పవారు, మీరు అద్భుతమైన వారు, మీకు చెప్పిన తర్వాత ఏదైనా సరే కూడా ఇబ్బందులు తొలగిపోతాయి, ఆ రకంగా ఉపమానం ఇచ్చుకొని. అందుకోసమే పాతకాలంలోని రాజులకు ఏదైనా చెప్పాలి అని అంటే వారు ఈ రకంగా ముందు రాజులని పొగిడేవారు, వారి కీర్తి ప్రతిష్టల గురించి చర్చించేవారు. చర్చించిన తర్వాత వారు వారి ఇబ్బందుల్ని వాటిని అర్జీలాగా పెట్టుకునేవారు. Purport by Srila Prabhupada. Jai Srila Prabhupada. The Vedas are the original scientific knowledge
for all the departments of understanding. And this knowledge of the Vedas was first impregnated into the heart of the Brahma by the Supreme Personality of Godhead. So వేదాలు అనేది భగవంతుడి నుంచే వచ్చింది. దానికి శ్లోకం ఏముంది? మాటి మాటికి నేను చెప్పే శ్లోకమే. హరే కృష్ణ. సర్వస్య చాహం హృది సన్నివిష్ట స్మృతి జ్ఞానమో వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతం వేద విదేవ చాహం. వేదాలు నా నుంచే సృష్టింపబడ్డాయి అని భగవంతుడు చెప్పేశారు భగవద్గీతలోనే. అతని నుంచే వేదాలు సృష్టింపబడ్డాయి. మరి బ్రహ్మగారికి ఎలా తెలిసింది ఆ వేదాలు? బ్రహ్మగారు చతుర్ముఖాలతోని ఏ రకంగా చెప్పగలిచారు వేదాలని? 4 వేదాలు 4 ముఖాలతో చెప్పారంట. ఎలాగా అంటే అతని హృదయంలోని ఇంప్రెగ్నేట్ చేశారు భగవంతుడు. సో ఇతను బ్రహ్మగారు స్వయంభూ, కానీ అతని హృదయంలో ఎప్పుడైతే అతను భగవంతుణ్ణి తలుచుకున్నారో అప్పుడు అతని హృదయంలోని ఈ వేదాలు, భగవద్గీత, శ్రీమద్ భాగవతం అన్నీ కూడా చాలా క్లుప్తంగా అతని హృదయంలో వచ్చింది. సో ఈ రకంగా అక్కడ నుంచి అతను చెప్పడం మొదలు పెట్టారు. సో ఒకటి, భక్తులకు ఎప్పుడైనా ఏ ఇబ్బంది కలిగినా సరే కూడా వారు ఆ ఇబ్బందుల్ని తొలగించాలి అని అంటే బ్రహ్మగారు ఏ రకంగా అయితే తపస్సు చేశారో ఒక భక్తుడు ఆ రకంగా భగవంతుడిది హరే కృష్ణ మహామంత్రం జపం చేస్తే వారి మనసులోనే వచ్చి భగవంతుడు ఆ కష్టాలని తొలగిస్తారు. ఇది వాస్తవం. ఇది సో మీరు భగవంతుణ్ణి, కృష్ణుడు ఎవరు అని తెలుసుకోవాలి అని అంటే మీకు ఒక మంత్రం ఉన్నది శ్రీమద్ భాగవతంలో. యాక్చువల్గా శ్లోకము, కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మనే ప్రణత క్లేశనాశాయ గోవిందాయ నమో నమః. సో కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మనే మరియు ప్రణత క్లేశనాశాయ, అందరికి క్లేశాలని నాశనం చేసేస్తారు. ప్రతి ఒక్క ఈవెన్ నెక్టర్ ఆఫ్ డివోషన్ లో మీరు కూడా చూసినట్లయితే క్లేశాగ్ని. సో భౌతికమైన క్లేశాలు, భక్తి యొక్క సేవ తీసుకోగానే భౌతికమైన క్లేశాలన్నీ నాశనం అయిపోతాయి. సో కృష్ణుణ్ణి ఎవరైతే జపం చేస్తారో, కానీ కోరికతో కాదు, నా క్లేశాలు నాశనం చేయండి అనే కోరికతో కాదు, భక్తితోని మీరు జపం చేయండి. కోరికలు ఏది పెట్టుకోకుండా జపం చేయండి. భగవంతుడి కోసం అని మీరు అతన్ని సంతృప్తి పరిచేదాని కోసం జపం చేయండి. ఎటువంటి క్లేశం ఉన్నా సరే కూడా భగవద్గీతలోని భగవంతుడు చెప్పారు, నామే భక్త ప్రణశ్యతి క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత్ శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నామే భక్త ప్రణశ్యతి. ఓ అర్జున, వెళ్ళి చాటి చెప్పు లోకానికి, నా భక్తులు ఎప్పటికీ నాశనం కాలేరు. అన్నమాచార్యుల వారు దీన్నే, ఈ శ్లోకాన్ని అతను అవపోసన పట్టి దాన్ని ఒక కీర్తన రూపంలో రాశారు. ఏ పురాణమునా ఎంత వెతకినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. శ్రీ యొక్క పతి, శ్రీదాసుడు అని చెప్పలేదు అక్కడ. శ్రీదాసుడు చెడడు అన్నట్టుగా అని చెప్పలేదు. శ్రీపతి దాసుడు. లక్ష్మీ శత సహస్ర సాంభ్రమ సేవ్యమానో గోవిందమాది పురుషం తమహం భజామి. కొన్ని శత సహస్ర, కొన్ని వందల వేలు, అంటే కొన్ని లక్షల లక్ష్మీదేవులు ఏ కృష్ణుడికైతే సేవ చేస్తూ ఉంటారో నిరంతరము, అటువంటి ఆది పురుషుడైన గోవిందుడికి నేను నమస్కారం పెడుతున్నాను. నేను కాదు చెప్తున్నది, నేనెవరిని అధముని చెప్పేదానికి, కానీ బ్రహ్మగారే చెప్తున్నారు. అటువంటి ఆ దేవాది దేవుడైన శ్రీకృష్ణుడికి నేను నమస్కారం పెడుతున్నాను అని. సో ఆ రకంగా అంత దేవాది దేవుడు ఎప్పుడైతే మనం భక్తియుక్త సేవ చేస్తామో శ్రీపతి దాసుడు. సో ఇక్కడ సఖుడు, వాత్సల్య ప్రేమ కలిగిన వారు ఆ రకంగా అని కూడా చెప్పలేదు, దాసులు అని చెప్తున్నారు. ఎందుకనంటే వాత్సల్యము అవంతా కూడా కొంతమందికే కలిగే అవకాశం ఉంది. సో అందరికీ అది దొరికే అవకాశం లేదు. సో
సఖ అంటే కూడా చాలా తక్కువ మందికి. కాకపోతే దాసులు అని అంటే మనందరం దాసులమే. కాబట్టి మనలాంటి వారికి ఆహ్లాదాన్ని కలిగించేదానికి, శక్తిని కలిగించేదానికి, ఊర్జని మళ్ళీ కలిగించేదానికి, మనం భయాన్నించి దూరం అయ్యేదాని కోసమని మన కోసం చెప్తున్నారు, శ్రీపతి దాసుడు చడడు ఎన్నటికి. సో ఇక్కడ అటువంటి భక్తులకి ఎప్పటికీ కూడా నాశనం అనేది. సో హృదయంలో ఉంటారు కాబట్టి ప్రతి ఒక్కరికి వారికి కావాల్సింది ఏంటి, వారి ఏమి ఇబ్బందులు అనేది తెలుసు వారికి, భగవంతుడికి. సో అందుకోసమని ఇక్కడ ఏంటి అని అంటే, దేవాది దేవుడు impregnated into the heart of the Brahma by the Supreme Personality of Godhead. Therefore, Brahma is the original source of all scientific knowledge. So Vedas was first impregnated in the heart of Brahma by the Supreme Personality of Godhead. Therefore, Brahma is the original source of all scientific knowledge. So Brahma గారి దగ్గర నుంచే ఇదంతా కూడా, ఈ జ్ఞానం అనేది, యాక్చువల్గా జ్ఞానం కూడా కాదు, విజ్ఞానం అనేది ఇది బ్రహ్మ గారి దగ్గర నుంచి వచ్చింది. He is born directly from the transcendental body of Garbhodakashayi Vishnu, who is never seen by any creature of this material universe and therefore always remains unmanifested. So వారికి ఎవరికి కూడా, మిగతా వారికి దేవీ దేవతలకి ఎవరికి కూడా భగవంతుడి గురించి తెలియదు. బ్రహ్మ గారు కృష్ణుడి యొక్క, ఆ విష్ణు యొక్క, గర్భోదకశాయి విష్ణు యొక్క శరీరం నుంచి అతను ఉద్భవించారు. బ్రహ్మ ఈజ్ స్టేటెడ్ హియర్ టు బి బోర్న్ ఆఫ్ ది అన్మానిఫెస్టెడ్. కాబట్టి అవ్యక్త రూపం నుంచి వచ్చారు మీరు అనేసనే ఇక్కడ చెప్తున్నారే గాని దేవాది దేవుడి నుంచి వచ్చారు అని చెప్పలేకపోతున్నారు. ఎందుకు అని అంటే, దేవీ దేవతల జ్ఞానం ఎంత దాకా అని అంటే, వారు ఏదైతే తెలుసుకున్నారో అంత దాకానే. ఎవరినైతే చూడలేదో, ఎవరి గురించి అయితే తెలియదో వారి గురించి వీరు చెప్పలేరు. కాబట్టి దేవీ దేవతలు బ్రహ్మ గారికే అర్జీ పెట్టుకుంటున్నారు. He is the incarnation of mode of passion in the material nature, which is the separated external energy of the Supreme Lord. So బ్రహ్మ గారు దేవాది దేవుని యొక్క అంశ, అతని యొక్క అవతారము. సో రజోగుణం యొక్క అవతారం అతను. కాబట్టి అతనికి, బ్రహ్మ గారికి ఇది అర్జీ పెట్టుకుంటున్నారు. 6వ శ్లోకం. ఏ త్వానన్యేన భావేన భావయంత్యాత్మభావనం ఆత్మని ప్రేత భువనం పరం సదసదాత్మకం. హరే కృష్ణ. ఈ మీనింగ్స్ చదవాలి. ఓకే, యా, మీనింగ్స్ ఎవరు చదివిస్తాం. వందమాత చదువుతారా? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామం. ఎవరైతే నిన్ను అనన్యముగా భావేన భక్తితో భావయంతి ధ్యానింతురో ఆత్మభావనం జీవులందరినీ సృజింపజేయువాడు. ఆత్మని నీయందు ప్రోత సంబంధము కలిగి ఉన్నవి. భువనం సమస్త లోకములు, పరమైన సత్కార్యము కారణము ఆత్మకం సృజించువాడు. హే ప్రభు, ఈ లోకములన్నీయును నీ యందే నిలిచి ఉన్నాయి. జీవులందరూ నీ నుండియే ఉద్భవించిరి అనగా ఈ విశ్వమునకు నీవే కారణుడవు. అనన్యముగా నిన్ను ధ్యానించువాడు భక్తియోగమును బడయును. హే ప్రభు, ఈ లోకములన్నీయును నీ యందే నిలిచి ఉన్నవి. జీవులందరూ నీ నుండియే ఉద్భవించిరి అనగా ఈ విశ్వమునకు
ఈ విశ్వమునకు నీవే కారణుడవు. నీవే కారణము. అనన్యముగా నిన్ను ధ్యానించువాడు భక్తి యోగమును బడయును. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ఏ త్వనన్యేన భావేన భావయంత్యాత్మ భావనం. సో ఇక్కడ కూడా చెప్పేది ఏంటి అని అంటే అనన్యమైన భక్తి కావాలి అని. అది కూడా అనన్యమైన భక్తి, ప్రేమ మరియు భావము. అది అనన్యమైన భక్తికి బేసిస్. సో ప్రేమ భక్తి, భావ భక్తి. సో ఆ రకంగా ఎవరైతే ఉంటారో అప్పుడు వారు అనన్యమైన భక్తికి చేరుకుంటారు. సో therefore you are the cause of this universe, sarva karana karanam, and anyone who meditates upon you without deviation. సో ఇక్కడ వారికి మెడిటేషన్ అనేది ఎందుకు చెప్పారు అని అంటే వారికి మనలాంటి శరీరం లేదు కాబట్టి వారికి మెడిటేషన్ ఓకే. కానీ భగవంతుడు 12వ అధ్యాయంలో చెప్పారు. ఎవరికి తెలుసు ఆ శ్లోకము? దేహదారులందరూ కూడా క్లేశోధికతరస్తేషాం అవ్యక్త సత్కచేతసం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. దేహవాద్భిరవాప్యతే. క్లేశోధికతరస్తేషాం అవ్యక్తాం సక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం. దుఃఖం అది దుఃఖానికి చేటు. దేహవాద్భిర్ అవాప్యతే. దేహదారులకి ఇది సరైనది కాదు. కానీ దేవతల వారందరూ కూడా మనలాంటి దేహం కలిగిన వారు కారు కాబట్టి వారికి ధ్యానం అనేది వారు చేసుకోవచ్చు, వారు చేసుకోవాలి కూడా. మనకి మాత్రం క్లియర్ కట్ గా చెప్పున్నారు భగవంతుడు, భక్తియుక్త సేవనే. అది కూడా అనన్యమైన భక్తి. అనన్యమైన భక్తి లేకపోతే సాధన భక్తి. ప్రభుపాదుల వారు మనకి అంత ఎందుకు మెట్లు వీరికి అర్థమయ్యిందో లేదో తెలియదు. ఎందుకంటే భగవద్గీత అనేది దాన్ని అర్థం చేసుకోవడం అనేది అంత సునాయాసమైనది కాదు. మనందరం కూడా విశ్వ ప్రయత్నాలు చేస్తుంటాము భగవద్గీతను అర్థం చేసుకునేదానికి. ఇస్కాన్కి రాకముందు, ఈ ఆన్లైన్ క్లాసెస్ చేరకముందు ఖచ్చితంగా ప్రతి ఒక్కరు ట్రై చేస్తుంటాము. ఒక్క ముక్క అర్థమైతే ఒట్టి, ఒక్క ముక్క కూడా అర్థం కాదు. చదువుతూ వెళ్తూ ఉంటాము. దానికంటే ఈజీ ఏమంటే శ్లోకాలు బట్టి పట్టేయడం. యాక్చువల్గా అర్థం 0%. ఎవరికి అర్థం కాదు. అది ఎంత చదివినా అర్థం కాదు. శ్లోకాలు కొద్దిగా ప్రయత్నిస్తే యాక్చువల్గా శ్లోకాలు బట్టి పట్టడం అంటే కూడా చాలా కష్టం, అంత ఈజీ కాదు. అసలు ఫస్ట్ ఆఫ్ ఆల్ మనకు అనుగ్రహం ఉంటేనే భగవద్గీత జోలికి వెళ్తాం. మనం ఆ పుస్తకాన్ని ముట్టుకుంటాం. ఇంట్లోని ఎవరికైతే శ్రీమద్ భాగవతం భగవద్గీత ఉన్నాదో నారాయణుడు సాక్షాత్ మీ ఇంట్లో ఉంటారు. కానీ అలా అనేసి ఆ పుస్తకాలని దేవుడి గదిలో పెట్టేసి దానికి రోజు పువ్వులు పెట్టి బొట్టు పెట్టేసి కేవలం పూజ మాత్రమే చేసే దానికోసం ఆ పుస్తకం కాదు ఉండేది. అది నారాయణుని యొక్క రూపము. సో పుస్తక రూపం అది నారాయణుడిది. సో కాకపోతే దాన్ని మనం అర్థం చేసుకునేదానికి ప్రయత్నించాలి. అది కూడా సరైన ప్రామాణిక గురు శిష్య పరంపరలో వచ్చిన వారి ద్వారా అర్థం చేసుకునేదానికి ప్రయత్నిస్తే మనకి అర్థమవుతుంది. సో భగవద్గీతలో మనకి భగవంతుడు చెప్పారు, మీరు హరే కృష్ణ మహామంత్రాన్ని జపించండి అని. సో అన్ని వేదాలు ఉపనిషత్తులు అన్నిటి యొక్క సారాంశం. సో అసలు కృష్ణుడు ఎంత గొప్పవారంటే సర్వోపనిషదో గావో దొగ్ధా గోపాలనందన పార్థవత్స సుధీర్ భుక్త దుగ్ధం గీతామృతం. సో అన్ని ఉపనిషత్తులు ఒకవేళ ఆవు అయితే మరి ఆ ఆవు ఒక్కొక్క ఆవు దగ్గర నుంచి మనం వెళ్ళి పాలు తాగేంత ఓపిక మనకంతా కూడా లేదు. కాబట్టి కృష్ణుడే మనకి అది సునాయాసంగా చేసి పడేశారా, మీరంతా అక్కడికి వెళ్ళి ఒక్కొక్క ఆవు దగ్గర ఎక్కడ పాలు తాగుతారయ్యా, మీకు ఆ ఆవు నుంచి పాలంతా నేను పిండుతాను. ఎందుకు? నేను ఎలాగో గోపాల బాలుడినే కదా,
మా వంశం చేసే పనే అది. ఆవుల నుంచి పాలు పిండడం, ఆవులకి మేత కోసం పట్టుకెళ్ళడం, మేము చేసే పనే అది. మరి మీకోసం నేను చేయడం అని అంటే మీరు పరాయ వాళ్ళ? నా భక్తులు కదా, మీకోసం నేను చేయకపోతే ఇంకెవరు చేస్తారు? రండి కూర్చోండి అని చెప్పని అన్ని ఉపనిషత్తుల నుంచి ఏ రకంగా అయితే ఒక గోపబాలుడు ఆవు పాలు పిండుతారో ఆ రకంగా కృష్ణుడు అన్ని ఆవుల నుంచి, అన్ని ఉపనిషత్తుల నుంచి సారాంశాన్ని తీసి దాన్ని భగవద్గీత అనే రూపంలోని దుగ్ధం గీతామృతం మహత్, అంత గొప్ప ఆ అమృత తుల్యమైన పానీయాన్ని మన కోసం, ఆ పాలని మన కోసం తీసి పెట్టారు. కానీ ముందు, అన్నిటికంటే ముందు దాని యొక్క అధికారం దూడకున్నది. ఆ దూడ ఎవరు అంటే అర్జునుడు. అర్జునుల వారికి ఇచ్చారు. అర్జునుడికి ఇచ్చిన తర్వాత దాంతట పార్థో వత్స సుధీర్ భోక్త. పార్థో వత్స అని అంటే, పార్థు అంటే అర్జునుడు, వత్స అని అంటే దూడ. ఆయన దూడ, ముందు అధికారం ఆయనకి. దాంట్లో సుధీర్ భోక్త, మనందరికీ కూడా అది ఆ అమృత పానీయాన్ని మనందరికీ కూడా పోస్తున్నారు. ఎంత కావాలో అంత తాగండి, శుభ్రంగా దాన్ని ఆనందం తీసుకోండి అని. ప్రభుపాదుల వారు కూడా ఇంచుమించు చేసేది అదే పని. ఆ పాలని ఇంకా కూడా మనకి వేడి చేసి మరగబెట్టి దాన్ని మేగడొచ్చేలాగా చేసి మనకి ఆ పాలను, మనకి వేడి వేడి పాలని మనకి కాచి మరీ ఇస్తున్నారు శ్రీ ప్రభుపాదుల వారు. కృష్ణుడైనా మనకి ఆప్షన్స్ రూపంలో చెప్పారు. ఫస్ట్ అనన్యమైన భక్తి. కృష్ణుడికి తెలుసు మనం అనన్య భక్తికి మనం అర్హులం కాదని, కాబట్టి సాధన భక్తి. సాధన భక్తి కూడా కాకపోతే మనకి నిష్కామ కర్మయోగము. ఆ రకంగా ఒక్కొక్క ఆప్షన్ ఇచ్చుకుంటూ వెళ్ళారు ప్రభుపాదుల వారు. ఆ రకంగా కూడా కాదు, రైట్ ఫ్రమ్ ఫస్ట్ శ్లోకం నుంచే చాంట్ హరే కృష్ణ మహామంత్ర అండ్ బీ హ్యాపీ, ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. మొదటి పేజీ నుంచే శ్రీల ప్రభుపాదుల వారు మనకు అదే చెప్తున్నారు. ఇంకేది చెప్పటం లేదు, ఆప్షన్స్ కూడా ఇవ్వట్లేదు. భక్తియుక్త సేవ అని చెప్తున్నారు. ఎందుకు చెప్తున్నారు అని అంటే వారికి మన పట్ల అనుకంపం, కృష్ణుడికి భక్తుల పట్ల అనుకంపం. కాబట్టి ఇంత ఎక్కడ చదువుతారు వీరంతా కూడా, ఉపనిషత్తులన్నీ ఎక్కడ చదువుతారు? 700 శ్లోకాలు అయితే వారు సునాయాసంగా చదివేయగలరు అని కృష్ణుడు మన కోసమని భగవద్గీత ఇస్తే, ఆ భగవద్గీతని ఇంకా కూడా కలియుగమే అంతే అధమం అంటే దాంట్లోని ఇంకా అధమమైన వారు ఈ 700 శ్లోకాలు కూడా ఎక్కడ చదవగలరు వీళ్ళు. కానీ వీరికి సింపుల్ గా మనం చెప్పేద్దాము, భక్తియుక్త సేవ చేసుకోండి, హరే కృష్ణ మహామంత్రం జపించండి, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించండి, ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ, అండ్ డివోషనల్ సర్వీస్ లోని డివోషనల్ లైన్ లో ఉండండి, దీక్ష తీసుకోండి. అలాంటి చిన్న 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 వాటిలోని మనకి తేల్చి చెప్పేశారు. సో దాట్ మనం ఈ సారాంశం కోసం వెతుక్కొని ఇటు అటు అటు ఇటు ఈ 700 శ్లోకాలను కూడా తిప్పి చూడాల్సిన అవసరం లేకుండా. సో కాబట్టి ఇక్కడ మనకైతే బ్రహ్మగారు ద్వారా చెప్పబడింది ఏంటి అంటే, వారు భగవంతుణ్ణి ధ్యానించాలి అనేసి బ్రహ్మగారికి చెప్పబడ్డది. కానీ మనకైతే ఇదే రకంగా క్వాలిటీస్ పెట్టుకోవాలి. భగవంతుడు అందరిలోని ఉన్నారు, భగవంతుడే సర్వకారణ కారణులు, అండ్ ఇవంతా తెలుసుకుంటూ అనన్యమైన భక్తి, భావభక్తి, వాటి దాకా చేరుకునేదానికి ప్రయత్నం చేస్తూ మనం సాధన భక్తిని మనం చేయాలి. సాధన అనేది ఆల్రెడీ నామనిష్టా ప్రభు కూడా మనకి ఒక సూచన ఇచ్చేశారు, ఏ రకంగా మనం చేయాలి. తెల్లారుతూనే అవకాశం ఉన్నంత దాకా తెల్లారుతూనే లేయడము, మంగళారతి అటెండ్ అవ్వడం, ఆ లోపల స్నానం చేసి మంగళారతి అటెండ్ కావడం, తెల్లారిపూటే మినిమం 16 మాలలు జపం చేయడము, ప్రతిరోజు కూడా జపం చేయాలి మినిమం అన్నారు ప్రభుపాదుల వారు. దానిపైన అది మీ ఇష్టం. సో ఈ రకంగా జపం చేసుకుంటూ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటిస్తూ దీక్ష తీసుకోండి. ఇంకా భగవంతుణ్ణి చేరకుండా ఉండే అవకాశమే లేదు. అక్కడ జయా విజయాలు ఆపినా సరే కూడా ప్రభుపాదుల వారి యొక్క భగవంతుడు తన భక్తుల మాటలు ఎప్పటికీ ఆపలేరు. అండ్ ప్రభుపాదుల వారు ఇది వాగ్దానం చేశారు. ఆల్రెడీ కృష్ణుడే చెప్పారు, క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతిని గచ్చతి కౌంతేయ ప్రతిజానిహి నామే వక్ష ప్రణశ్యతి అని. అండ్ ప్రభుపాదుల వారు వాగ్దానం చేశారు, మీరు 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించండి, 16 మాలల జపం చేయండి, మీకు ఒకవేళ ఫ్రంట్ డోర్ నుంచి ఎంట్రీ ఇవ్వకపోతే నా ధోతి పట్టుకొని ఉండండి, బ్యాక్ డోర్ నుంచి నేను ఎంట్రీ ఇప్పిస్తాను.
ఎవరు ఆపుతారో చూస్తాను. నన్ను ఆపినా పర్వాలేదు, కానీ మిమ్మల్ని ఎవరిని ఆపనివ్వను. ఎందుకు అని అంటే నేను వాగ్దానం చేశాను. కాబట్టి మనకి ఇది ప్రభుపాదుల వారు ఏం చెప్పినా సరే కూడా మనం అర్జునుడు ఏ రకంగా అయితే కృష్ణుడికి చెప్పారో, మీరు చెప్పిందంతా కూడా నేను నిజమని నమ్ముతున్నాను. అసీత, దేవలో, వ్యాస వారందరూ కూడా నాకు చెప్పారు. ఈ రోజు స్వయంగా మీరే చెప్తున్నారు. ఆ రకంగా మనకి ప్రభుపాదుల వారు ఏదైతే చెప్పారో అది అర్జునుల వారికి, మనకి ప్రభుపాదుల వారి వాక్యం మరియు మన గురువు గారి యొక్క వాక్యం, హిజ్ హోలీనెస్ జయపతాక మహారాజుల వారి యొక్క వాక్యం, మరియు మనకి నామనిష్ఠా ప్రభు యొక్క వాక్యము, వారు ఏదైతే చెప్పారో మనకి అదే వేదవాక్కు. మనకి ఏదైతే చెప్పారో దాన్ని మనం తూచా తప్పకుండా పాటిద్దాం. ఇదే మాటని ప్రభుపాదుల వారు చెప్పారు, చైతన్య మహాప్రభు చెప్పారు, నిత్యానంద మహాప్రభు చెప్పారు, సార్వభౌమ భట్టాచార్యుల వారు చెప్పారు. ఇదే మాటని ఈవెన్ అందరూ భక్తగణాలందరూ కూడా చెప్పారు. కాబట్టి ఈ రోజు మీరు చెప్పిన దాన్ని నేను శిరసా వహిస్తున్నాను అన్నట్టుగా మనం కూడా పాటించినట్లయితే ప్రభుపాదుల వారు మనకి ఏదో ఒక రకంగా ఎంట్రీ మాత్రం ఖచ్చితంగా ఇప్పిస్తారు. ఇక్కడతో మనం విరామం తీసుకున్నాం. వాంఛాకల్పతరుభ్య కృపా సింధుభ్య ఏవిధ ప్రతిదానం పావనేభ్య వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ బృందకి జయ. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్